దేశవ్యాప్తంగా నిర్మిస్తున్న జాతీయ రహదారులను అంతర్జాతీయ ప్రమాణాలతో నిర్మిస్తున్నట్లు కేంద్ర రోడ్డు రవాణా జాతీయ రహదారుల శాఖ మంత్రి నితిన్ గడ్కరీ తెలిపారు. జాతీయ రహదారుల ప్రాజెక్టులు తెలంగాణకు ప్రాధాన్యత ఇస్తున్నామని చెప్పారు. తెలంగాణలో 7500 కోట్లతో 354 కిలోమీటర్ల విస్తీర్ణంలో నిర్మించనున్న 12 జాతీయ రహదారుల నిర్మాణానికి శుక్రవారం హైదరాబాద్ లో శంకుస్థాపన చేశారు. ఈ కార్యక్రమంలో కేంద్ర మంత్రి కిషన్ రెడ్డి, రాష్ట్ర మంత్రి ప్రశాంత్ రెడ్డి తదితరులు పాల్గొన్నారు. శ్రీ ప్రశాంత్ రెడ్డి జీ, శ్రీ కామ్టి వెంకట రెడ్డి ఎంపీ జీ, సిపి రామలు ఎంపీ, శ్రీ జి రంజిత్ రెడ్డి, శ్రీ బిబి పాటిల్ మెంబర్ ఆఫ్ పార్లమెంట్, శ్రీ ఎం శ్రీనివాస్ రెడ్డి మెంబర్ ఆఫ్ పార్లమెంట్, శ్రీ పి దైలోకర్ ఎంపీ, శ్రీ కోటా ప్రభాకర్ రెడ్డి ఎంపీ, శ్రీ రఘునాథ్ రావు ఎమ్మెల్యే, శ్రీ రాజా సింగ్ ఎమ్మెల్యే मंच पर उपस्थित सभी सम्माननीय मंत्रीगण, विधायकगण, सांसदगण, अगर किसी का नाम अगर गलती से रह गया तो मुझे माफ़ करिए, क्योंकि मुझे पता नहीं है सबके नाम. आदरणीय मंच और उपस्थित सभी भाई और बहनों, तेलंगाना एक प्रगतिशील, समृद्ध और संपन्न राज्य है. हम अक्सर एक बात कहते हैं कि अलग भाषा, अलग वेश, फिर भी हमारा एक देश. और हमारे देश को अगर आगे ले जाना होगा तो हमारे देश का विकास होना चाहिए. और जो विकास होता है उसमें जो इकोनॉमिक प्रोग्रेस होता है उसके लिए हमारे लिए चार बातें बहुत जरूरी होती है. वन इज वाटर, पावर, ट्रांसपोर्ट एंड कम्युनिकेशन. Without these four pillar we cannot get investment in agriculture and in industry, and without investment we cannot make progress, and without progress we cannot eradicate poverty. And for that reason we need to develop industry, agriculture in the state, and for that reason we need water, power, transport and communication. Mujhe khushi hai कि आज तेलंगाना में दो प्रोजेक्ट्स का शुभारंभ हुआ, 17 प्रोजेक्ट का भूमि पूजन हुआ. पर जो कुछ हुआ था वो तो केवल ट्रेलर है, अभी तो सही फिल्म शुरू होना और बाकी है. तेलंगाना के लिए मुझे खुशी इस बात की है कि 2014 में जब मैं इस विभाग का मंत्री बना तब करीब तेलंगाना में नेशनल हाईवे जो था इन 2014 वो 2511 किलोमीटर था. और आज तक मार्च 2022 तक ये लेंथ 5000 किलोमीटर हुई है, 4996 किलोमीटर. इस 8 साल में हमने 2485 किलोमीटर हाईवे नेटवर्क बढ़ाया है. अगर इसको 8 साल में कहे तो 100% हमने नेटवर्क को बढ़ाकर दिखाया है, और आने वाले समय में और निश्चित रूप से इसमें बढ़ोतरी होगी, ये मैं आपको विश्वास देना चाहता हूँ. जहाँ तक तेलंगाना में जो 32 डिस्ट्रिक्ट है, 33 डिस्ट्रिक्ट है, 33 डिस्ट्रिक्ट प्लेसेस, मुझे इस बात की खुशी है कि आउट ऑफ 32 डिस्ट्रिक्ट को हमने तेलंगाना को पूरी तरह से डिस्ट्रिक्ट को जोड़ दिया है. एक ही डिस्ट्रिक्ट का अपवाद है, दैट इज पड़पल्ली. और मैं विश्वास देना चाहता हूं कि इसकी भी कनेक्टिविटी शॉर्टली की जाएगी और सभी डिस्ट्रिक्ट एनएच से जोड़े जाएंगे, ये विश्वास मैं आपको देना चाहता हूं. मेरे पास काफ़ी लंबी लिस्ट है, पर मैं अपने भाषण में वो लिस्ट अपना समय नहीं गवाऊंगा, वेबसाइट पर डाल दूंगा. मैं आपको बताना चाहता हूं कि 2014 से लेकर 2024 दिसंबर तक ये 10 साल जब पूरे होंगे तो तेलंगाना में 3,00,000 करोड़ रुपए जातीय रहदारी निर्माण प्रारंभ जी अद्भुत रोड निर्माण से जी का वచ్చినటువంటి ప్రభుత్వం కొద్ది నిర్లక్ష్యం చేశారు.
మళ్ళీ ఈరోజు నరేంద్ర మోడీ గారి నేతృత్వంలో భారతీయ జనతా పార్టీ ప్రభుత్వం ఏర్పడిన తర్వాత అద్భుతంగా ఈ యొక్క జాతీయ రహదారులకు అత్యంత ప్రాధాన్యత ఇచ్చి కేంద్ర ప్రభుత్వ బడ్జెట్లో సింహ భాగము ఈ యొక్క రహదారుల నిర్మాణం కోసం ఖర్చు పెడుతున్నటువంటి విషయాన్ని నేను ఈ సందర్భంగా మనియోస్తా ఉన్నాను. మన ప్రియతమ ప్రధానమంత్రి నరేంద్ర మోడీ గారి నాయకత్వంలో మన కేంద్ర మంత్రి మన శ్రీ గౌరవనీయులు నితిన్ గడ్కర్ గారి నేతృత్వంలో ఎప్పుడైతే బాధ్యతలు ఈ యొక్క మంత్రిగా బాధ్యతలు చేపట్టారో ఈ రహదారుల విషయంలో దేశం యొక్క ముఖ చిత్రాన్ని మార్వేయడం జరిగింది. అది ఢిల్లీ నుంచి హైదరాబాద్ కానీ, హైదరాబాద్ నుంచి బాంబే కానీ, బాంబే నుంచి మరి ఈరోజు అనేక ప్రాంతాల్లో మన హైదరాబాద్ నగరాన్ని తీసుకుంటే ఈరోజు అద్భుతంగా తెలంగాణ రాష్ట్రంలో కూడా ఈ యొక్క రహదారుల నిర్మాణం జరుగుతూ ఉంది. ఒక సరికొత్త భారతదేశాన్ని చూడాలనేటువంటి మన ప్రధానమంత్రి గారి యొక్క ఆకాంక్షలకు అనుగుణంగా ఆదరణీయ నితిన్ గడ్కరీజీకి నేతృత్వమే ఆజ్ నేషనల్ హైవేస్ కా ఏక్ బహుత్ బడా కామ్ భారత్ మే ఆజాదీ కే బాద్ ఏ హో రహా హై. ఆ విదేశ్ మే జావ్ సిర్ఫ్ నేషనల్ హైవేస్ రోడ్స్ దిఖతా హై. భారత్ మే ఆజ్ భీ విదేశం సే హమ్ కిసీ సే కమ్ నహీ హై. భారత్ మే భీ ఆజ్ నేషనల్ హైవేస్ హమ్ బనా రహే హై. వారు ఒక డైనమిక్ మినిస్టర్గా నితిన్ గడ్కర్ గారు ఈరోజు పేరు పొందారు. జాతీయ రహదారుల విషయంలో కేంద్ర ప్రభుత్వం ద్వారా తెలంగాణ రాష్ట్రం ఒక మైలురాయి ఈరోజు మరొకసారి సాధించడం జరిగింది. మీరందరూ వినాలి, తెలంగాణ రాష్ట్రం ఏర్పడినప్పుడు అంటే స్వాతంత్రం వచ్చినటువంటి 68 సంవత్సరాల వరకు తెలంగాణ రాష్ట్రంలో నిర్మించినటువంటి రోడ్లు 2511 కిలోమీటర్లు జాతీయ రహదారులు. తెలంగాణ వచ్చిన రాకముందు, తెలంగాణ ఏర్పడిన తర్వాత కేంద్రంలో అదే సమయంలో ప్రధానమంత్రిగా నరేంద్ర మోడీ గారు బాధ్యతలు చేపట్టిన తర్వాత రవాణా శాఖ మంత్రులుగా నితిన్ గడ్కరీజీ నేతృత్వమే తెలంగాణ బన్నేకే బాద్ లాస్ట్ 7.5 ఇయర్స్ మే తెలంగాణ నేషనల్ హైవేస్ 4,996 కిలోమీటర్స్ 50% సే జాదా ఇస్ 7.5 ఇయర్స్ మే తెలంగాణ మే 100% సే జాదా తెలంగాణ మే రోడ్స్ కా నిర్మాణ హువా హై. కేవల్ 7.5 ఇయర్స్ మే 2,485 కిలోమీటర్స్ న్యూ రోడ్స్ కా కన్స్ట్రక్షన్ తెలంగాణ మే కియా హై. ఔర్ ఆనే వాలే 5 సాల్ మే దేశ్ మే హో తెలంగాణ మే హో నేషనల్ హైవేస్ కా జో రఫ్తారీ చల్ రహా హై ఔర్ జోరీ సే నితిన్ గడ్కరీజీ కే నేతృత్వ మే నరేంద్ర మోడీజీ కే మార్గదర్శన్ మే దేశ్ మే రోడ్స్ కా నిర్మాణ హోగా. హైదరాబాద్ అలగ్ అలగ్, హైదరాబాద్ సే ఆప్ విజయవాడ జావ్, హైదరాబాద్ సే బెంగళూరు జావ్, హైదరాబాద్ సే నాగపూర్ జావ్, హైదరాబాద్ సే ఆప్ వరంగల్ జావ్, సిర్ఫ్ వరంగల్ రోడ్ ఆదరణీయ నితిన్ గడ్కరీజీ కే నేతృత్వ మే 1900 క్రోర్స్ అయ్యి